మహాదేవ్ సేవా ట్రస్ట్ అందరికీ నమస్కారం. ఈరోజు నివేదన ఇక్కడ మానవులకే కాకుండా యువజీవుల కోసం సిద్ధడిపోతున్న సమాజం గౌరవ జీవులకు కూడా ఈరోజు పుట్టిల్లో దేవాలయం వరకు దాదాపు 20 వ్యక్తులతో ఇక్కడ సంతోషంగా ఇల్లు పెట్టడం జరుగుతుంది. ప్రతి ఒక్కరూ దీన్ని గ్రహించి మారుతున్న ఈ కలియుగంలో ఎవరైతే మా బాధ్యతని తీసుకుంటున్నారో దయచేసి మరో ఒకసారి గుర్తు తెచ్చుకొని మనలే కాకుండా భోజనం కూడా రక్షించండి. ప్రతి ఒక్క భోజనం మనకు అవసరం. ప్రపంచంలో ప్రతి ఒక్కరంటే వాటిని పూర్తి చేస్తున్నాం. ఒక మంచి మార్గం.